హాయ్ హలో గాయ్స్, వెల్కమ్ టు నెట్టెక్ ఛానల్. అయితే ఈరోజు మనం మన ల్యాప్టాప్ కానీ మన సిస్టమ్ కానీ ఉన్న వాటిల్లో ఉన్న ర్యామ్స్ని ఎలా అప్గ్రేడ్ చేసుకోవాలనే విషయాన్ని ఇవాళ మనం లైవ్ ప్రాజెక్ట్ చేసి మరి చూపిస్తాను. మరి ఎవరికైనా తెలియని వాళ్ళు ఉంటే నేర్చుకోండి, తెలిసిన వాళ్ళు ఎవరైనా ఉంటే ఇంకా దీంట్లో ఏమైనా వేరే స్టెప్స్ ఏమైనా ఉంటే నాకు తెలియజేయండి. సో ఇప్పుడు నా ల్యాప్టాప్లో ఆల్రెడీ మరి 6GB ర్యామ్ DDR3 వర్షన్తో ఉన్నాయి. అయితే 6GB ర్యామ్లో ఒకటి 4 ఒకటి 2 మరి ఉన్నాయి. అందులో 2GB ర్యామ్ తీసేసి మరి 4GB వేసి టోటల్ 8GB ర్యామ్ కింద చేద్దామని అనుకుంటున్నా. సో ఫస్ట్గా మన సిస్టంలో మరి అసలు ర్యామ్లు ఎంత ఉన్నాయి, ఏ స్లాట్లో ఎంత ఉన్నాయి, అదంతా ఎంత క్లాక్ స్పీడ్తో రన్ అవుతున్నాయి అనే ముందు మనం తెలుసుకోవాలి. ఎందుకంటే మనం ఆన్లైన్లో కానీ బయటకు వెళ్ళి ర్యామ్ కొనుక్కోవాలంటే అసలు దాని స్పెసిఫికేషన్స్ ఏంటి, మన ర్యామ్ ఏ వర్షన్ ఉంది అనేది మనం తెలుసుకోవాలి. కాబట్టి ఫస్ట్గా మన ర్యామ్ ఏ వర్షన్లో ఉంది, దాని స్పీడ్ ఎంత అనేది మనం తెలుసుకోవాలి. దానికోసం మన సిస్టంలో టాస్క్ మేనేజర్ అనే ఆప్షన్కి వెళ్ళి అందులో పర్ఫార్మెన్స్ అనే ట్యాబ్లోకి వచ్చిన తర్వాత మనకి ఇక్కడ క్లియర్గా కనిపిస్తుంది. మొత్తం మన సిస్టంలో ఉన్న హార్డ్వేర్ అంతా మనకి ఇక్కడ కనిపిస్తుంది. సో ఇందులో నా CPU వచ్చి i3 ఇంటెల్ i3, మెమరీ అనేది ఉంది కదా, ఇదే మన ర్యామ్ అనమాట. అయితే దీంట్లో నాకు 6GB DDR3 వర్షన్ అనేది ఉంది. అంటే నా ర్యామ్ DDR3 అనే వర్షన్. ఇప్పుడు నేను ఆన్లైన్లోకి వెళ్ళి బుక్ చేస్తే నేను DDR3 అనే వర్షన్తో నేను బుక్ చేసుకోవాలి. నా ల్యాప్టాప్లో ఉన్నవి 2 స్లాట్లు మ్యాక్సిమం. అంటే ఇప్పుడు వచ్చే వాటిలో సింగిల్ స్లాట్స్ ఉంటున్నాయి, కానీ పాస్ట్ అయితే 2 స్లాట్స్ అలా ఉండేవి. అయితే నా దాంట్లో 2 స్లాట్స్ కనిపిస్తున్నాయి కదా, స్లాట్ 1 అండ్ స్లాట్ 2. స్లాట్ 1లో 4GB విత్ 1 అక్కడ నెంబర్ కనిపిస్తుంది కదా, 1333 mAh అని, అది స్పీడ్ అనమాట. అంటే నా మదర్ ల్యాప్టాప్ యొక్క మదర్ బోర్డు సపోర్ట్ చేసే స్పీడ్ 1333 mAh. సో నేను ఇచ్చిన ర్యామ్లో 1600 mAh ఉన్నా సరే అది 1333 mAh మాత్రమే సపోర్ట్ చేస్తుంది. ఎందుకంటే నా దాంట్లో 4GB ర్యామ్, అది ఇప్పుడు అక్కడ కనిపిస్తుంది కదా స్లాట్ 1లో 4GB అని, ఆ ర్యామ్ దాని స్పీడ్ 1600 mAh అయినా సరే అది ఇక్కడ మాత్రం 1333 మాత్రమే అది కన్సిడర్ చేస్తుంది. సో ర్యామ్ స్పీడ్ ఎంతైనా పర్వాలేదు, కానీ 1333 కన్నా తక్కువ ఉండదు, మనం చూసుకోకూడదు. అలాంటివి చూసి మనం ఆన్లైన్లో ఒకటి బుక్ చేసుకుంటాం. సో నావే ఆల్రెడీ ఒకటి బుక్ చేశాను 4GB ర్యామ్. సో ఇప్పుడు మనం లైవ్గా మన ల్యాప్టాప్ బ్యాక్ కవర్ ఓపెన్ చేసి ర్యామ్స్ ఎక్కడ ఉంటాయి, అసలు వెనకాల హార్డ్వేర్ ఏంటి మొత్తం చూసి నా 2GB ర్యామ్ తీసి మళ్ళీ 4GB ర్యామ్ని ఇన్సర్ట్ చేద్దాం. మనం ఇప్పుడు లైవ్లో కూడా దాన్ని చూద్దాం. సో ఫ్రెండ్స్, మనం చెప్పాను కదా 4GB ర్యామ్ కొనాలని. ఇది ఆ 4GB ర్యామ్ అండ్ స్క్రూ డ్రైవర్, మనం బోల్ట్స్ స్క్రూస్ అనేవి తీయడానికి. సో ఇది నా ల్యాప్టాప్. సో మనం హార్డ్వేర్ ఏదైనా సరే చేంజ్ చేసేటప్పుడు స్టార్టింగ్ మనం పవర్ కార్డ్ అనేది మనం రిమూవ్ చేయాలి. ఎందుకంటే పవర్ ఆన్లో ఉండగా మనం ఏ హార్డ్వేర్ని కూడా మనం చేంజ్ చేయకూడదు. సో నా ల్యాప్టాప్ దీన్ని మనం రివర్స్ చేసుకొని బ్యాటరీ ఫస్ట్ రిమూవ్ చేయాలి. చేసిన తర్వాత మనకి ఇక్కడ సింబల్స్ కనిపిస్తున్నాయి కదా, ఇక్కడ చూసారు కదా, ఇది హార్డ్ డిస్క్, ఇది కీబోర్డ్, ఇది ర్యామ్, ఇది వైఫై అడాప్టర్. ఈ 4 ఇది తిప్పితే మనకు మొదలవుతాయి అనమాట. అదే ఇక్కడ చూస్తున్నారు కదా, ఇది హార్డ్ డిస్క్, ఇది సిమ్మస్ బ్యాటరీ, ఇది హార్డ్ డిస్క్. ఓకే, ఇవన్నీ మనం ఈ స్క్రూ రిమూవ్ చేస్తే మనకు లోపల కనిపిస్తాయి. సో మనం మొదలెడదాం. స్క్రూస్ ఓపెన్ చేసినట్టు కొద్దిగా కేర్ఫుల్, ఎందుకంటే ప్యానల్స్ అన్నీ ఒకేలా ఓపెన్ అవ్వవు. నా ల్యాప్టాప్ ఇది HP 650 ల్యాప్టాప్. సో చూస్తున్నారు కదా, ఇది వైఫై అడాప్టర్, ఇవి ర్యామ్స్. ఇంత మనం చెప్పుకున్నాం కదా 6GB ర్యామ్స్ ఉన్నాయని, ఒకటి 2GB ఒకటి 4GB అని, ఆ 2 ఇవే. సో ల్యాప్టాప్లో హార్డ్ డిస్క్ అనేది ఈ ప్లేస్లో ఉంటుంది. ల్యాప్టాప్లో హార్డ్ డిస్క్ అనేది మనకి ఈ ప్లేస్లో ఉంటుంది. ఒకసారి మీకు చూపిస్తాను.
సో చూస్తున్నాం కదా, ఇదే హార్డ్ డిస్క్ అంటే కవర్ చేసి ఉంది. మనం ఓపెన్ చేస్తే తెలుస్తుంది. చూసారు కదా లోపల ఉందో హార్డ్ డిస్క్ ఇది. నెక్స్ట్ ఇంకా ఇది సిమోస్ బ్యాటరీ. ఇది హార్డ్ డిస్క్ వెళ్ళే పవర్ సప్లై. సరే, మనకి ఇప్పుడు దీంతో పని లేదు, దీన్ని మనం క్లోజ్ చేసేద్దాం. మేక్ షూర్ తీసిన స్క్రూస్ అన్ని మాత్రం మళ్ళీ రీఇన్సర్ట్ చేయడం మర్చిపోకండి. మర్చిపోతే కనుక ఏదో పార్ట్స్ ఊడిపోతూ ఉంటాయి. సో ఇప్పుడు మన ఈ 2 ర్యామ్స్లో ఇది ఒక ర్యాము, ఇందాక స్లాట్ 1 స్లాట్ 2 అని చెప్పాం కదా. ఇప్పుడు ఆ స్లాట్స్ కూడా మీకు చూపిస్తాను. ర్యామ్ తీయడం, ఇక్కడ క్లిప్స్ కనిపిస్తున్నాయి కదా, ఈ 2 క్లిప్స్ని జస్ట్ మనం ఇలా సైడ్కి లాగితే మనకి ర్యామ్ ఇలా పైకి లేస్తుంది. ఇలా లేచినప్పుడు ర్యామ్ మనం తీయడమే. ఇదే ర్యామ్, ఇది 2 GB ర్యామ్. సో మనం రిమూవ్ చేయవలసింది ఇదే. ఇది 4 GB ర్యామ్ అనమాట. మన దాకా ఆల్రెడీ మీకు లోపల చూపించాం కదా టాస్క్ మేనేజర్లో. ఒకటి స్లాట్ 1లోనేమో 4 GB ఉన్నదని, స్లాట్ 2లో 2 GB ర్యామ్ ఉందని మనం చూపించాం కదా. ఆ 4 GB ఉన్నది ఇదే, అంటే ఇది స్లాట్ 1, ఇది స్లాట్ 2. సో మనం ఇప్పుడు 2 GBని పక్కన పెట్టేసి ఇప్పుడు ఈ కొత్తది ఇక్కడ మనం ఇన్సర్ట్ చేయాలి. సో మనం చేద్దాం. సో చూసారు కదా, కొత్త ర్యామ్ 4 GB కనిపిస్తుందా? 4 GB ర్యామ్ ఇది. సో మనం 4 GB ర్యామ్ని ఇది మనం ఇన్సర్ట్ చేసినప్పుడు ఇక్కడ స్లాట్ మనకు కనిపిస్తుంది కదా, నాచ్ అనేది చిన్నది చూడండి, అక్కడ నాచ్లో కనిపిస్తుంది కదా చిన్న గ్యాప్. ఈ నాచ్ అనేది ఇక్కడ మనకి ర్యామ్ స్లాట్స్లో కూడా మనకి ఇక్కడ ఇది కనిపిస్తుంది చూడండి, చిన్నది నాచ్ ఇలా పైకి నాబ్ లాగా. ఆ నాబు ఈ నాచ్కి సెట్ అవ్వాలన్నమాట, ఇందులో సెట్ అవ్వాలి. ఈ విధంగా మనం ఇందులో పెట్టి మనం కొద్దిగా పెట్టిన చిన్న లైట్గా ప్రెస్ చేసి సెంటర్లో పెట్టుకొని కిందకు నొక్కాలి. చూసారా ఆ టిక్మన్ సౌండ్ వచ్చింది కదా, ఆ టిక్మన్ సౌండ్ వస్తే పర్ఫెక్ట్గా సెట్ అయిపోయినట్టే. సో ఇంక మనం మిగతా హార్డ్వేర్ని ఏమి గెలక్కంటే మళ్ళీ సేమ్ ఎలా తీసామో మళ్ళీ అలాగే బ్యాక్ పోర్ట్స్ మొత్తం ఫిట్ చేసి తీసిన స్క్రూని మళ్ళీ రీటైట్ చేసి మనం బ్యాటరీని ఫిట్ చేసి ల్యాప్టాప్ని ఆన్ చేస్తాం. సో ఫ్రెండ్స్, అలా మొత్తం బ్యాక్ ప్యాన్ అంతా ఫిట్ చేసిన తర్వాత మనం మళ్ళీ సిస్టమ్ ఆన్ చేసుకుని మళ్ళీ సేమ్ ఇందాకలాగా మన టాస్క్ మేనేజర్కి వెళ్తాం. టాస్క్ మేనేజర్కి వెళ్ళినందుకు చాలా వేస్ ఉన్నాయి. అయితే ఒకటి టాస్క్ బార్ మీద క్లిక్ చేసిన రైట్ క్లిక్ చేస్తే ఇక్కడ మనకు టాస్క్ మేనేజర్ కనిపిస్తుంది. మనం ఎలాగైనా టాస్క్ మేనేజర్కి వెళ్ళొచ్చు, లేకపోతే కంట్రోల్ షిఫ్ట్ ఎస్కేప్ బటన్ క్లిక్ చేసినా మనం డైరెక్ట్గా టాస్క్ మేనేజర్కి వచ్చేస్తాం. సో ఇక్కడ వచ్చిన తర్వాత మన పర్ఫార్మెన్స్ అనే ట్యాబ్లో మనకు ఉన్నాయి కదా, చూసారా ఇక్కడ DDR3 ఇందాక మనకు 6 GB ఉండేది, ఇప్పుడు మనం 4 GB ఇన్సర్ట్ చేసిన తర్వాత మనకి 8 GB అనేది వచ్చింది. ఇందాక మీకు నా ర్యామ్ అనేది 1600 mAh స్పీడ్ ర్యామ్ ఇది. నేను దాన్ని ఇన్సర్ట్ చేసినా సరే స్పీడ్ మాత్రం నాకు చూసారా స్లాట్ 2లో కూడా 1333 mAh అని చూపిస్తుంది. అంటే నువ్వు ర్యామ్ స్పీడ్ ఎంత ఉన్నా సరే నీ బోర్డు కెపాసిటీ ఎంతైతే ఉంటుందో అంతే అది కన్సిడర్ చేస్తుంది. కాకపోతే మనం చూసి కొనుక్కోవాల్సింది ఏంటంటే జస్ట్ నీ ర్యామ్ అనేది DDR3లో ఉందా, DDR2లో ఉందా, DDR4 ఉందా అనేది నువ్వు తెలుసుకోవాలి. అది తెలుసుకోవాలంటే స్టార్టింగ్లో అయితే మనకి అంటే నువ్వు ఓన్గా బిల్డ్ చేసుకుంటే ల్యాప్టాప్ని మనకు స్టార్టింగ్ తెలియదు. అది మనం మదర్ బోర్డు ఎవరి దగ్గర అయితే కొంటున్నామో వాళ్ళని అడిగి మనం తెలుసుకోవాలి నా బోర్డు ఏ ర్యామ్ సపోర్ట్ చేస్తుందని, అంటే DDR3 సపోర్ట్ చేస్తుందా, 4 సపోర్ట్ చేస్తుందని అతని దగ్గర నువ్వు తెలుసుకొని సో నెక్స్ట్ స్టెప్ నుంచి నువ్వు ఏ ర్యామ్ కొనుక్కోవాలనేది నీ ఇష్టంగా ఉంటుంది. అంటే కొన్ని బోర్డ్స్ అనేవి మ్యాక్సిమం కెపాసిటీ 8 GB ర్యామ్, అంటే ఇప్పుడున్న జనరేషన్స్లో ఉన్న ల్యాప్టాప్స్ అన్నీ మ్యాక్సిమం 16 GB 32 GB కూడా సపోర్ట్ చేసే ల్యాప్టాప్స్ ఉన్నాయి. సో నా ల్యాప్టాప్ అనేది నేను 2012 సంవత్సరంలో కొన్నా, అంటే దాదాపు ఇది 11 years బ్యాక్ ల్యాప్టాప్ ఇది. అయినా ఇంకా దీన్ని
ఇంకా అలా అప్గ్రేడ్స్ చేసుకుంటూ చిన్న అప్గ్రేడ్ చేసుకుంటూ నేను అలాగా యూటిలైజ్ చేస్తున్నాను. సో ఇప్పుడు ఈ విధంగా మనకి ఇప్పుడు అప్గ్రేడ్ చేసాం కదా, 6 నుంచి 8 GB ర్యామ్కి వచ్చింది. అలాగే మొన్న రీసెంట్గా నా దాంట్లో ఇంతకుముందు హార్డ్ డిస్క్ అనేది ఉండేది, అంటే ఇది హిటాచీ హార్డ్ డిస్క్ ఉండేది, దాన్ని కూడా నేను అప్గ్రేడ్ చేసుకున్నాను SSDకి సాటాకి. ఇప్పుడు నా దగ్గర సాటా ఉంది, అదే సిస్టమ్ కొద్దిగా స్పీడ్గా ఆపరేట్ అవడానికి. సో దానికి తగ్గట్టుగా సపోర్ట్ కూడా 8 GB ర్యామ్ను అందించాం. సో ఈ విధంగా మనం ల్యాప్టాప్లో ర్యామ్స్ని అప్గ్రేడ్ చేసుకోవచ్చు, మనమే చేసుకోవచ్చు. అయితే ఎవరైతే కొద్దిగా ప్యానల్స్ చెప్పడానికి కొద్దిగా, అంటే అన్ని ప్యానల్స్ మనకు బ్యాక్ ఎలాగ ఉంటుందని గ్యారంటీ లేదు, ఎందుకంటే కొన్ని ల్యాప్టాప్స్ మోడల్స్ ఒకలాగా ఉంటాయి. మ్యాక్సిమం పాత ల్యాప్టాప్స్ అన్నీ ఈ విధంగానే ఉండేవి. కొత్తవి అయితే నాన్ రిమూవబుల్ బ్యాటరీస్ వచ్చేసాయి కాబట్టి మ్యాక్సిమం అన్నీ కింద నాబ్స్ కింద వాటి కింద ఉంటాయి. స్క్రూస్ ఏమైనా తిప్పేటప్పుడు జాగ్రత్త, ప్యానల్స్ తిప్పినప్పుడు కూడా చాలా కేర్ఫుల్గా తీయాలి. ఏమాత్రం తేడా వచ్చినా సరే మరి నీ ప్యానల్ ఇరిగిపోతే మళ్ళీ కొత్త ప్యానల్ కూడా చేయించుకోవాలి. సో అటువంటి ఇష్యూస్ ఏమి లేకుండా ప్యానల్స్ తిప్పినప్పుడు చాలా జాగ్రత్తగా చూడండి, ఎందుకంటే ప్యానల్స్ అనేవి చాలా కాస్ట్లీగా ఉంటాయి. నెక్స్ట్ ఒకవేళ మీకు అది కానీ ప్యానల్ ఎలా చేయాలో తెలియకపోతే యూట్యూబ్ ఉంది కదా మనకి, జస్ట్ మీ ల్యాప్టాప్ ఇప్పుడు నా ల్యాప్టాప్ అనేది HP 650, జస్ట్ గూగుల్లోకి వెళ్ళి ఇలా నీ ల్యాప్టాప్ మోడల్ ఎంటర్ చేసి హౌ టు రిమూవ్ బ్యాక్ ప్యానల్స్ అని కొడితే మీకు స్క్రూస్ ఎక్కడెక్కడ ఉంటాయి, ఏవేవి రిమూవ్ చేయాలని మొత్తం మీకు క్లియర్గా దాంట్లో చెప్తారు. సో ఆ స్టెప్స్ అన్నీ ఫాలో అవుతూ మీరు కొనవలసిన ర్యామ్ మాత్రము నీ ర్యామ్ ఏ క్లాస్లో ఉన్నదని ర్యామ్ని నువ్వు చూసుకొని కొనుక్కుంటే చాలు, మిగతాదంతా నువ్వు ఓన్గా చేసుకోవచ్చు. సో ఈ విధంగా మనం ర్యామ్ని అప్గ్రేడ్ అనేది చేసుకోవచ్చు. సో థ్యాంక్స్ ఫర్ ద వాచింగ్. Please do subscribe, share, comment and like for the more interesting videos. Thank you.